สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่เคารพฮักแพงสู่คู่สู่คนค่ะ ขอบคุณหลายๆ ที่ติดตามช่องยูทูบดีเจสาวน้ำยืน อีสานออนซอน ติดตามทางเฟซบุ๊กแฟนเพจดีเจสาวน้ำยืน อีสานออนซอนค่ะ ฝากซอยเบิ่งซอยแชร์คลิปวิดีโอนะคะพี่น้องคะ ขอบคุณหลายๆ ค่ะ เดี๋ยวคลิปนี้สาวน้ำยืนอยากมาคุยกับพี่น้อง เรื่องคมชัดลึกลูกทุ่งอวอร์ด 2566 พี่น้อง ซึ่งตามที่เฮาได้ติดตามเนาะ กะเพิ่นเปิดโอกาสให้เฮาได้ร่วมเสนอรายชื่อศิลปินหมอลำนักร้องที่เฮาชื่นชอบนี่ละพี่น้องคะ โดยเป็นขวัญใจมหาชนเก้าสาขาด้วยกันนะคะ คมชัดลึกลูกทุ่งอวอร์ดขวัญใจมหาชนเก้าสาขาด้วยกันเนาะ สาวน้ำยืนก็ได้เฮ็ดคลิปก่อนหน้านี้ เชิญชวนพี่น้องคือกัน ว่าถ้าเฮาอยากให้อีหล่าอุ๋งอิ๋งเฮาได้ขวัญใจมหาชน เอานี่เลย เอาสาขานี้เลยพี่น้องคะ KA3 ลูกทุ่งหมอลำขวัญใจมหาชน ซึ่งเพิ่นก็เปิดให้ได้เสนอรายชื่อตั้งแต่วันที่ 22 มิถุนายนเป็นต้นมานะคะ จนกว่าจะฮอดมื้อนี้ มื้อนี้ถือว่าโค้งสุดท้ายของการเสนอรายชื่อพี่น้อง หลายคนก็มาถาม อันเพิ่นจะให้เสนอฮอดจักโมงว่าซั่น ตามระบบก็น่าจะเที่ยงคืนค่ะพี่น้อง ตามระบบก็น่าจะเที่ยงคืนของมื้อนี้ 7 กรกฎาคม 2566 เนาะ ที่สามารถเสนอรายชื่อได้ โดยการเสนอรายชื่อเข้าไปก็คือสองช่องทางเนาะ ทางเว็บไซต์ awardcomchadluek.net นะคะ 30% สัดส่วนของเพิ่นนะคะ ที่เพิ่นจะคัดเอารายชื่อมาให้เฮาได้ร่วมโหวตกันอีกเทื่อหนึ่ง แล้วก็ทาง SMS พี่น้องคะ ทาง SMS นี่ก็เป็น 70% สัดส่วนของการเสนอรายชื่อเข้าไปนะคะ ซึ่งสาวน้ำยืนก็เชิญชวนพี่น้องนั่นละนะคะ ตอนนี้มื้อนี้ก็ยังทันอยู่นะคะ ผู้ใดบ่ทันได้ร่วมเสนอรายชื่อ ก็เชิญชวนพี่น้องเสนอรายชื่ออุ๋งอิ๋งเพชรบ้านแพง โดยการพิมพ์แบบนี้ ถ้าเป็น SMS นี่พี่น้องคะ พิมพ์แบบนี้เข้าไปข้อความ เฮาก็พิมพ์ KA3 เว้นวรรค อุ๋งอิ๋งเพชรบ้านแพง แล้วส่ง SMS ไปที่ 4642345 นะคะ 4642345 นะคะ ก็ส่งเข้าไปเพื่อให้อุ๋งอิ๋ง ให้อีหล่าน้อยของเฮาได้มีโอกาสเข้าไปร่วมโหวต โหวตเป็นขวัญใจมหาชน ก่อนเปิดโหวตมื้อนี้โค้งสุดท้ายแล้วนะคะพี่น้อง บัดนี้ ตอนนี้เพิ่นเปิดรายชื่อออกมาแล้วพี่น้องคะ ว่า 10 อันดับรายชื่อที่มีพี่น้องร่วมกันเสนอเข้าไปเนี่ย มีผู้ใดแน่นะคะ ซึ่งลูกทุ่งหมอลำเนาะ ขวัญใจมหาชน KA3 นั่นละพี่น้องคะ ที่เฮาต้องการให้อีหล่าอุ๋งอิ๋งได้ร่วมโหวตนำเพิ่นนะคะ ตอนนี้ก็ปรากฏว่า 1 ถึง 10 อันดับรายชื่อนะคะ ที่มีคนเสนอเข้าไปตอนนี้กะ KA3 ลูกทุ่งหมอลำขวัญใจมหาชน 1 อุ๋งอิ๋งเพชรบ้านแพงค่ะ 2 แอน อรดี 3 แพรวพราว แสงทอง 4 ไหมไทย หัวใจศิลป์ 5 เต้ายอง พี่น้องคะ 6 ยูกิ ไหทองคำ 7 บอย ศิริชัย 8 นก พงศกร 9 นกน้อย อุไรพร 10 ท็อป นารากรนะคะพี่น้องคะ ตอนนี้ 10 รายชื่อนั่นเป็นแบบนี้ เพิ่นว่า กะพุ้นละเนาะ มื้ออื่นจั่งจะฮู้พี่น้องคะ หลังเที่ยงคืนไปพุ้นละ จั่งจะฮู้ว่า 10 รายชื่อนี่จะมีการเปลี่ยนแปลงบ่ ในการที่จะให้พี่น้องได้โหวตกันต่อไป นี่คือโค้งสุดท้ายก่อนเปิดโหวตนะคะพี่น้อง เป็นการเสนอรายชื่อเข้าไปนะคะ ก็ขอเชิญชวนพี่น้องผู้ใดที่บ่ทันได้เสนอรายชื่อเข้าไป ก็สามารถเสนอรายชื่อเข้าไปได้อยู่ แต่ว่าสาวน้ำยืนว่าบัดนี้ก็เตรียมตัวถ้าโหวตให้อีหล่าอุ๋งอิ๋งอีกรอบหนึ่งเด้อค่ะพี่น้องค่ะ เพื่อที่จะให้ได้รางวัลเนาะ ให้ได้รางวัลคมชัดลึกลูกทุ่งอวอร์ดนะคะ ขวัญใจมหาชน เป็นลูกทุ่งหมอลำขวัญใจมหาชนนะคะพี่น้องคะ โค้งสุดท้ายมื้อนี้นะคะ เอา กะแจ้งข่าวกับพี่น้องนะคะ ว่าตอนนี้อันดับที่ 1 ถึง 10 ของการเสนอรายชื่อเข้าไป มีอีหล่าอุ๋งอิ๋งนะคะ อันดับที่ 1 อีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพงเนาะ กะ ตามนี้ 10 รายชื่อที่สาวน้ำยืนว่ามาเบิ่งหั้น ก็มีโอกาสได้ร่วมเข้าโหวตนำหมู่จั่งซี้เนาะ ถ้าบ่มีหยังเปลี่ยนแปลง พี่น้องก็น่าจะยืนยันเนาะ ตามรายชื่อที่เพิ่นแจ้งไว้ แต่ก็ยังชะล่าใจบ่ได้ แต่ก็ยังบ่มีหยังแน่นอน คือว่าพี่น้องคะ จนกว่าจะปิดโหวต จนกว่าจะปิดเสนอรายชื่อพุ้นล่ะ บ่แม่นปิดโหวต เว้าผิด ปิดเสนอรายชื่อนะคะ พี่น้องคะ ก็ลุ้นและเป็นกำลังใจ แล้วเพิ่นเปิดโหวตตอนใด เฮาก็จะได้ร่วมกันส่ง SMS ไปโหวตอีกเทื่อหนึ่ง สาวน้ำยืนคิดว่าเป็นแบบนั้น เพราะว่าเพิ่นว่าติดตามทุกความเคลื่อนไหวได้ที่เว็บไซต์ของคมชัดลึกอวอร์ด แล้วก็ทางเฟซบุ๊กของคมชัดลึกอวอร์ดนั่นนะคะ พี่น้องค่ะ ก็เชิญชวนพี่น้องเนาะ ก่อนหน้านี้หลายๆ ท่านก็บอกว่า สาวน้ำยืนโค้งสุดท้ายแล้วเด้อ โค้งสุดท้ายแล้วเด้อ เว้าเรื่องนี้นำแน่ว่าซั่น โค้งสุดท้ายของการเสนอรายชื่อนะคะ พี่น้องคะ เสนอรายชื่อเข้าไป KA3 อุ๋งอิ๋งเพชรบ้านแพง ส่ง SMS นะคะ พี่น้อง ย้ำๆ บอกว่าซั่น เอาย้ำอีกก็ได้ แต่ว่าซั่น ผู้ลางคนยังมาถามอยู่ ผมเฮ็ดบ่เป็น เข้าไปที่ข้อความนะคะ พี่น้องค่ะ พิมพ์ 4642 นี่เนาะ 345 นี่นะคะ แม่นบ่ เดี๋ยวสาวน้ำเย็นเบิ่งอีกเทื่อหนึ่ง เดี๋ยวเว้าผิดเนาะ 4642345 นี่นะคะ พิมพ์ KA3 อุ๋งอิ๋งเพชรบ้านแพง ส่งไป ถ้าตามกติกาเพิ่นก็ว่า พิมพ์ KA3 K ตัวใหญ่ A ตัวใหญ่ เลข 3 เว้นวรรคนะคะ อุ๋งอิ๋งเพชรบ้านแพง ส่ง SMS ไปที่ 4642345 นะคะพี่น้อง นี่ 70 เปอร์เซ็นต์เลยค่ะ ฐานของการนำมาคัดนะคะ นำมาคัดรายชื่อที่จะเปิดโหวตต่อไป จะเปิดโหวตมื้อใด เปิดโหวตจักมื้อ ช่องทางใดของการโหวต จั่งติดตามต่อไป สาวน้ำเย็นก็จะเอามาเว้าสู่พี่น้องฟังนำเนาะ หรือพี่น้องเข้าไปเบิ่งเว็บไซต์ของคมชัดลึกอวอร์ดก็ได้คือกันนะคะ พี่น้องคะ นี่คือสิ่งดีๆ ที่เฮาร่วมซอยกันอยู่ตอนนี้ ว่าซั่นเนาะ เป็นกำลังใจให้อีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง ซึ่งมื้อนี้กะเดินทางมาฮอดบ้านฮอดเฮือนทั้งหนองคูนะคะ กะได้พักผ่อนมื้อหนึ่ง คือว่าเนาะ มื้ออื่นกะไปงานต่อที่จังหวัดร้อยเอ็ดนะคะ ซึ่งสาวน้ำเย็นก็จะได้มีโอกาสตามไปถ่ายคลิปพี่น้อง เนื่องจากว่าถืกวันหยุด ถ้าเป็นเสาร์อาทิตย์ก็จะได้ไป อีกอย่างอยู่ใกล้จั่งซี้นะคะ ก็จะได้ตามไปถ่ายคลิปอีหล่าอุ๋งอิ๋ง ไปถ่ายคลิปทางวงสาวน้อยเพชรบ้านแพง มาฝากมาต้อนพี่น้อง หลายคนคิดฮอดคิดถึงสาวน้ำเย็น เจ้าคือบ่ไป เจ้าคือบ่ไป เจ้าจะไปจั่งใด พี่น้อง นี่ก็จะไปรับลูกอยู่โรงเรียนล่ะค่ะ พี่น้องค่ะ มีลูกสองคน เพิ่นก็อยู่คนละโรงเรียน แล้วก็เฮาอยู่กันสี่คนแบบนี้นะคะ พ่อแม่ลูกอีกสองคนเนาะ ยกเว้นยามสาวน้ำเย็นไปหั้นมานี่ ก็จะให้คุณยายมาอยู่เป็นหมู่ลูกๆ มาอยู่เป็นหมู่หลานจั่งซี้นะคะ เพราะฉะนั้นก็ตามสภาพพี่น้องค่ะ เฮาก็เฮ็ดได้เท่าที่เฮาเฮ็ดได้เนาะ ก็ยังขอพี่น้องมาเป็นแฮงใจคือเก่านั่นล่ะ แต่ก็อบอุ่นใจอยู่ค่ะพี่น้อง บ่ว่าจะเฮ็ดหยังคลิปหยังลงไป พี่น้องก็มาเป็นกำลังใจทักทายตลอดเลยทีเดียวนะคะ จนตอบบ่ทันพุ้นละ ดีใจอยู่ค่ะพี่น้องค่ะ ขอบคุณหลายๆ เนาะ เอา เรื่องของคมชัดลึกลูกทุ่งอวอร์ด 2566 เพิ่นจะเปิดให้เฮาได้โหวตตอนใดอีกเทื่อหนึ่งนั้น จั่งติดตามกันพี่น้องค่ะ แต่ว่ามื้อนี้โค้งสุดท้าย มื้อสุดท้ายของการเสนอรายชื่อเข้าไปเพื่อ 10 นะคะ 10 รายชื่อที่จะมีโอกาสได้ไปโหวตกันต่อนะคะ ก็ซอยกันพี่น้องค่ะ ขอบคุณทุกแฮงใจนะคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ